얼핏 생각하기에 논의 벼가 잘 여물기 위해서는 햇볕과 물이 필요하지 강한 바람은 방해만 될 거라고 여겨집니다. 물론 모든 걸 삼켜버리는 태풍과 허리케인은 농사를 망치게 합니다. 그런데 놀랍게도 바람이 흔들고 단련하지 않은 논의 벼는 겉모습만 그럴듯할 뿐 쭉정이만 맺는다고 합니다. 여러분이 청년 시절부터 주님만 섬기려고 결단하셨어도 세상은 그런 여러분을 가만히 두지 않을 것입니다. 돈과 권력과 인기 등 소위 세상적 가치들이 여러분의 신앙을 흔들고 수도 없이 넘어지게 할 것입니다. 그리고 힘들게 다시 일어나야만 할 것입니다. 그러나 그게 정상입니다. 강풍을 이겨낸 벼의 뿌리가 깊어지고 마침내 좋은 열매를 맺는 것과 같은 이치입니다.